దగ్గు తగ్గాలంటే ఏం చేయాలి? ఒక గ్లాస్ గోరువెచ్చని నీటిలో అల్లం రసం, నిమ్మరసం కలుపుకొని తాగాలి. వీటిలో కొన్ని పుదీనా ఆకులను వేసి మరిగించి ఆ తర్వాత తాగాలి. లవంగాలు, చెక్క, అల్లం, మిరియాలు కలిపి తయారు చేసిన మసాలా టీ తాగితే దగ్గు వేగంగా తగ్గుతుంది. అంతేకాకుండా హెర్బల్ టీలో తేనె కలుపుకొని తాగితే ఇంకా మంచి ప్రయోజనం ఉంటుంది. గోరువెచ్చని నీటిలో కొద్దిగా నిమ్మరసం, తేనె కలుపుకొని తాగిన ఉపశమనం చాలా లభిస్తుంది.